ఇతర ప్రాంతాల నుంచి వచ్చిన నేతలు లోకల్ అని చెప్తున్నారని కాంగ్రెస్ అభ్యర్థి తుమ్మల నాగేశ్వరరావు ఆరోపించారు. రఘునాథపాలెంలో ప్రగతి ప్రైడ్ వెంచర్ లో ఆత్మీయ సమావేశంలో తుమ్మల పాల్గొన్నారు. లోకల్ అయితే అక్రమంగా గుట్టలు తవ్వుకోవచ్చా అని ప్రశ్నించారు. కనీసం అవగాహన కూడా లేకుండా మాట్లాడుతున్నారని మంత్రి పువ్వాడ అజయ్పై ఘాటు వ్యాఖ్యలు చేశారు. ఖమ్మం అభివృద్ధి కోసమే తాను కృషి చేశాను అని అన్నారు. రాబోయే ఎన్నికల్లో కాంగ్రెస్ పార్టీ గెలుపు ఖాయమని అన్నారు తుమ్మల నాగేశ్వరరావు. రహదారులుంటే నాగరికతకి అది నిదర్శనం. ఆ దేశం నాగరికతతో బతుకుతుంది అంటే ఆ దేశం యొక్క రహదారులు బాగున్నట్టు అర్థం. అందుకనే ఒక సెంటీమీటర్ రహదారి నేషనల్ జాతీయ రహదారి లేని ఖమ్మం జిల్లా. నాకు భగవంతుడు ఇచ్చిన అవకాశం, శ్రీరామచంద్రుడు ఇచ్చిన అవకాశం, ఎన్టీ రామారావు గారు ఇచ్చిన అవకాశం, మొన్ననే జగ్దల్పూర్ నుంచి విజయవాడకి పూర్తి చేసుకున్నాం. అదే నిన్న రాత్రి ఎక్కడ కిల్లాకు పోయి కిల్లా కూడా నేనే కట్టిన అంటాడు. మరి ఆయన పుట్టింది ఎక్కడో, ఆయన పెరిగింది ఎక్కడో, పెద్దయ్య గారు లాంటి వాడికి, అరుణాబాబు గారు లాంటి వాడికి తెలవాలి. ఆడది అసలు తెనాలి, గుంటూరు పక్కన తెనాలి, ఆ నాన్నగారిది తెనాలి పక్కన నువ్వులపాడు ఆయన ఊరు. సరే అక్కడి నుంచి కూనవరం వచ్చారు. ఈ బాబుని కన్నారు అక్కడ. ఈ బాబు 6వ తరగతి దాకా అక్కడే చదివిండు కూనవరంలో. అది అప్పుడు ఆంధ్రాయి, ఇప్పుడు ఆంధ్రాని. నేను లోకల్, పక్కా లోకల్. మరి కూనవరంలో నిలబడాలి ఇది, లేదా నాన్నగారి ఊరు నువ్వులు పడని వెళ్ళాలి. నేను మరి మా తాతలు తండ్రులు ఇక్కడే పుట్టారంట, ఇక్కడే పెరిగానంట, మరి నాది లోకల్ ఆయన లోకల్ మీరే చేసుకోండి. లోకల్ అయితే ఏంటి, మరి నేను ఒక కర్మ చేశా, నేనేమన్నా రఘునాథపాలెం గుట్ట తవ్వుకున్నా, నేను తవ్వుకోలేదు, నేను లోకల్ అయితే తవ్వుకోవచ్చా? సాగర్ కాలవామటి గుడిసెలేపించి ఆ భూమిని ఏమన్నా ఆక్రమించుకున్నా? లోకల్ కాబట్టి అన్ని తెలిసి ఎక్కడెక్కడ ఖాళీగా అన్ని చూసుకొని ఆక్రమిస్తున్నారా? ఈ 5 సంవత్సరాల్లో బరి తెగించి మాఫియా తయారైపోయి వాళ్ళు నాయకులు ఎంత అడ్డం పడ్డా, ఎంత గీమాలినా దోపిడీ జరుగుతూనే ఉంది. అసలు ఈ రిసార్ట్స్ కూడా కొంత ఇచ్చేస్తారు, జాగ్రత్తగా ఉండండి. మీరు అన్ని కులాలలో చిచ్చు పెట్టడం, అందరినీ విభజించి పాలించటం, అందరినీ భయపెట్టి రాజకీయాలు చేయాలనుకోవటం, అందరినీ అదిరించి అధికారం తీసుకోవాలనుకోవటం, అది సాగదు అని చెప్పడానికే నేను మీ ముందుకు వచ్చాను. అది సాగనివ్వను.